บ่มีเจตนาละเอียดปานใด เฮ็ดไปตามประเพณีซื่อๆ เป็นประเพณี คันเฮามีความเคารพ นอบน้อมบูชามหาราชทั้งสี่ เฮาควรที่ยกอันเครื่องบูชาตั้งไว้ที่สูงแหน่ อย่าใต้เท้าใต้ตีน ย่างผ่านไปผ่านมา นะครับ นี่ พระภิกษุเพิ่นนั่งสวดเคารพดี เคารพแท้ๆล่ะ มีธรรม ให้อยู่ร่มเย็นเป็นสุข นี่ล่ะ คันเฮาบูชาเฮ็ดถูกต้อง พากันจำไว้ ที่ข้อยเว้ามา เว้าให้เฮ็ดถูกต้อง อย่ามักง่าย คันมักง่ายก็ มันก็บ่ดีคือว่าหั้นละ นี่ล่ะ ท้าวมหาราชทั้งสี่มีองค์ใดแน่ล่ะ ปกครองทั้งทิศทั้งสี่ องค์หนึ่งก็ทัตตรัตโธเด้ องค์สองวิรุฬโห สมาธิไปลงพ่อฟังเทศน์ฟังธรรม เจริญจิตใจ เจริญภาษา ทำจิตใจของเฮาเจริญ ฟังธรรมแล้วก็สิพอใจสัก แต่ว่าฟังจำไว้ซื่อๆ เป็นโต้เถียงกัน นำไปประพฤติปฏิบัติให้เกิดที่นี่ขึ้น ในจิตในใจละกิเลสทั้งหลายทั้งปวง มันยังถูก เชื่อมกุศลจนเข้าสู่ความหลุดพ้นแห่งทุกข์ทั้งหลายทั้งปวง ฟัง ตัวตรงๆ เด้ พ่อใหญ่เอาได้มาบ่ ให้พระเพิ่นได้จับนำนั่นก็ดี ตามประเพณีเฮานี่ละ Namo tassa bhagavato arahato sammāsambuddhassa. Modamānā abhikkāmuṃ bhikkhūnaṃ samitiṃ vanaṃ. Dakkhiṇañca disaṃ rājā virūḷho tappasāsati. Gandhānaṃ adhipati mahārājā yasassi so. Puttāpi tassa bahavo indanāmā mahabbalā, iddhimanto jutimanto vaṇṇavanto yasassino, modamānā abhikkāmuṃ bhikkhūnaṃ samitiṃ vanaṃ. Pacchimañca disaṃ rājā virūpakkho pasāsati. Nāgānaṃ adhipati mahārājā yasassi so. Puttāpi tassa bahavo indanāmā mahabbalā, iddhimanto jutimanto vaṇṇavanto yasassino, modamānā abhikkāmuṃ bhikkhūnaṃ samitiṃ. Iddhimanto jutimanto vaṇṇavanto yasassino, modamānā abhikkāmuṃ bhikkhūnaṃ samitiṃ vanaṃ. Petānaṃ upakappati. Icchitaṃ patthitaṃ sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbasaṅghānubhāvena sadā sotthī bhavantu te. สาธุครับ วันนั้น